พี่น้องเอ้ย มื้อนี้น่ะเป็นวันประวัติศาสตร์ของชีวิต วันที่ 11 เดือน 11 ปี 68 ครับ ธรรมดาฤๅษีไปไสเพิ่นสิมีฤกษ์มียามได้ แต่เก่าก็บ่ได้ให้เข้ามา เทวดาเพิ่นคือสิบ่บอกว่ามันยังบ่ฮอดยาม มานี่ละฮอดยามเจ้ามาตดละปากได้ไอดังละมาเด้อ ว่าซั่น มาเห็นนี่ผมอึ้งเลยครับ ดอกดุสิตานี่มันเป็นสีม่วง เต็มพะลาน อันนี้นะมันเป็นน้อยได้ อันนี้นะมันเป็นหัวน้ำคำมานี่นะ น้ำคำก็บ่แม่นหัวน้ำแท้ มันเป็นเพียงแต่อยู่ปลายมัน แต่ว่ามันอันซุ่มเย็นหลายกว่าหมู่ แต่เพิ่นบอกว่าอยู่ในสนามบินแฮงงามกว่านี้อีก เพิ่นว่านะ ไปหมดเลย ชื่ออยู่นี่นะมันบ่ทันมีชื่อไผตั้ง ผมก็เลยตั้งชื่อให้ว่า อันลานคำแอ้ คำแอ้เนี่ย คำนี่ก็คืออันทองคำเนาะ แบบเป็นของมีค่า แอ้นี่ก็คืออ้อแอ้ สาวนี่เรามักอ้อแอ้ ก็เลยตั้งชื่อว่าสาวคำแอ้ อยู่ในนี้เด้อ ถ้าผู้ใดมาแล้วอย่าลืมทวงได้ หาข้าวหาน้ำได้ หาอาหารการกินมาจ้ำมาถวายได้ ซั่นโย เพิ่นบ่ให้โชคให้ลาภได้ เทวดาบังบดอันนี้นะ ลานคำแอ้ นี่ แต่ขอร้องเด้อ ผู้ใดมาอย่ามาเด็ดดอกไม้ดอกตอกเหล่านี้ได้ เพิ่นหวงได้ เทวดาคณะนี้นะ เพิ่นสิ โย เฮ็ดแนวบ่ถูกแล้วเพิ่นฮ้ายได้ อย่าลืมมาดูดอกดุสิตาที่ลานคำแอ้ เย้ย